요거 지금 무들 지금 심어갔는데 뭐 추대가 되네 어쩌네 이제 자꾸 그러시는데 가을 재배할 때 여기 나올 대로 가을에 하는 거는 추대가 큰 문제가 안 돼요. 가을 재배할 때는. 왜냐면은 추대는 온도하고 일장이 점점 심을 때보다 온도가 올라가거나 일장이 길어지면 예, 요때 추대가 돼요. 추대. 꽃이 원래 꽃대가 이렇게 올라와 꽃대가. 예. 근데 지금 예를 들어서 심었는데 온도가 점점 낮아지거나 햇빛이 짧아지잖아요. 일장 기간이. 짧아지기 시작하면은 이제 추대는 안 돼. 추대가 될락 하다가도 안 돼요. 예. 그게 가을 재배 무는 그래서 만약에 혹시 저장한 무가 있다. 그랬을 때는 심기 전에 절대적으로 바닥에다가 붕사비료를 줘야 돼. 예, 붕사비료를 안 주면은 속에 이 심이 배게 심이 배고 까만 게 좀 배기고 바람이 잘 들어. 예. 아, 심어놓고 요만큼 컸을 때 이제 그럼 연면살포해야지 붕산을 안 줬으면은 무 심는데 무 배추 심는데 붕산 안 준 사람도 있시오. 아이고. 그렇죠. 고추 심하고 고추 뽑아내고 예. 거기다가 이제 갖다가 무를 심으니까 그럼 이제 요만큼 싹 크잖아요. 그때 붕산을 연면살포 2번 정도 해줘야 돼. 근데 솔직히 많이 하는 거 아니라 예. 그 비닐을 하고서 그냥 다시 두고 세우는 게 나아. 그냥 옆에다 구명통도 줘요. 그렇죠. 두 알씩만 줘도 되니까. 붕선은 2알, 3알만 줘도 돼요. 예, 붕선은 그래서 다 베끼고 했어. 다 비닐. 예, 그렇게 주셔도 돼요. 그리고 지금 예, 지금 거는 가을에 심는 무는 추대가 별로 잘 안 되니까 너무 추대 걱정 안 하셔도 되고요. 예, 큰 걱정 안 하셔도 돼. 예. 아니죠. 이제 보관을 1년 넘게 이제 좀 내년에 또 쓸 거다. 올해 더 쓰고 내년에 쓸 거다. 그거는 무조건 냉동에다 보관해야죠. 씨앗은 냉동에다 보관해야 예를 들면은 보통 이제 냉동에 보관 안 하는 씨앗들이 있어요. 일반적으로 그냥 보통 옛날부터 전해오는 방식대로 옥수수를 처마에다 갖다 걸어놔. 따가지고. 옥수수를 처마에다 걸어놓고 얘가 내년에 또 심어. 그럼 그 옥수수가 안 나와. 옥수수를 다 따가지고 냉동실에 넣어놔. 알맹이만 따가지고. 그래가지고 내년에 다시 그걸 심잖아요. 그러면 거의 유사한 게 나와. F1하고 유사한 게. 여기 봐봐요. 재배하기니까 이거 말해도 돼. 이거 펜이 없네. 자, 옥수수 여기 있었나요? 옥수수 여기 없었죠? 옥수수 없었어요. 옥수수는 없으니까 자, 옥수수는 여기에가 하나 달리고 여기에가 하나 달려 2개. 예. 2개 달리는 게 정상이에요. 5개까지 달리는 것도 있긴 있는데 좀 그렇고 이렇게 2개가 달리잖아요. 그러면 얘는 여기에 수염이 있죠. 수염이 전부 이거 암꽃이에요. 암술이에요. 암술인데 요 수염 하나가 알맹이 하나예요. 수염 하나가 알맹이 하나예요. 수염이 많으면 많을수록 알맹이가 많은 거예요. 수염 하나가 알맹이 하나예요. 그래갖고는 어떻게 되냐. 요놈이 순놈이거든. 숫꽃. 요놈이 꽃이 피우면 여기서 딱 떨어져서 여기 가다가 여기로 탁 수정이 돼. 그래갖고 알맹이가 커지는 거거든요. 옥수수는 그렇게 돼 있거든. 예. 그래서 요놈이 딱 수정되면 알맹이가 커지는 거 하나씩. 그 수염이 몇 개 없으면 알맹이 몇 개 없어요. 수염이 많으면 많을수록 알맹이가 많은 거예요. 옥수수는 그렇게 돼서. 근데 요 웃긴 놈이 얘는 폈어. 얘는 폈는데 얘는 안 펴. 요놈 잘 안 펴요. 위에 거가 원래 자기 걸 받아갖고 먹어야 좋은 게 F1이 나와. 좋은 종자가 되거든요. 근데 꼭 자기 밭에 거는 동시에 얘가 폈어. 근데 옆집에는 먼저 심었어. 옆집에는
하얀 게 아니고 예를 들어서 이제 대학살 같은 경우 우리는 대학살 심었는데 이 집은 뭐 까만 거 심었어. 그럼 얘는 먼저 폈어. 꽃이 위에 가. 그럼 여기서 날라와갖고 요놈하고 붙어. 그리고 요 알맹이가 요놈도 몇 개 붙고 요놈도 몇 개 붙고 해가지고 이게 섞이는 거예요. 까만 거 하얀 거 까만 거 하얀 거. 예, 그래서 여러 가지가 섞이는 거예요. 얘가 같이 동시에 같이 피면은 아주 좋아. 아주 대학살 아주 예쁜 색깔이 나와. 근데 특이해. 요놈 옥수수를 동시에 잘 안 펴. 예. 이제 지금은 아예 품종 자체를 그렇게 만드는 것도 있지만은 꼭 옆집 거가 날라와서 수정을 시켜. 근데 씨는 하얘서요. 씨는 하얗지. 근데 내년에 심으면 그렇게 된다니까. 내년에 심으면 올해는 그래서 옥수수는 F1 매년 사서 최대 F2까지만 심고 나머지는 무조건 사다 심으라고 그래요. 예. 한번 올해 심고 내년까지만 심고 나머지는 사다 심으라고 하는 이유가 요 암술하고 요 숫꽃이 같이 동시에 안 펴. 옆집 거라고 꼭 한다니까, 옆집 거라고. 옆집 놈이 와서 뭐 거시기 해갖고 그렇게 돼. 예. 얘가 바람을 잘 펴요, 옥수수가 바람을 잘 펴. 예. 얘 뭐냐? 아니, 뭔 일을 봐야 되는데 이러면 서방이 거시기 못하고 있는데 어떡해요. 예. 그래서 딴 놈이 와갖고 붙어가지고 내년에 심으면 꼭 이상하게 까만 게 나오고 막 섞여서 나. 뭘 심는 게 좋아요? 뭐죠? 똑같아요. 예, 똑같아. 옆집에 뭘 심었느냐 따라 틀리다니까, 옆집에. 예, 옆집에 뭘 심었느냐, 옆집에 대학살 심었으면 그나마 괜찮아. 같은 대학살이면은. 옥수수는 이렇게 됐습니다. 이렇게, 얘랑 동시에 안 펴요. 옥수수는. 예. 거기 매옥수수를 많이 평범하게 매옥수수 많이 심는 예. 그 찰옥수수 집에서 먹으려면 조금씩 심거든요. 꼭 섞여 있어. 옆에다 심으면 막 이게 섞이니까 예. 그 찰옥수수를 저 먼 데다가 있잖아. 예, 따로 심죠, 일부러. 따로 심어. 그 맞아요. 수박 같은데 예. 그거 안 보이는 거다가 근데 순수하게 찰옥수수가 나오는 거야. 이 매옥수수 옆에다 심잖아. 그거 매옥수수 된 거예요. 그래서 어른들이 그거는 저 멀리다 심더라고. 맞습니다. 예. 그래서 그런 거예요. 옥수수는 지 순놈 거를 숫꽃을 못 가져오고, 여름이 못 가져오는 게 아니고, 얘가 늦게 펴. 얘가 늦게 펴요. 자기 것은 순놈이 늦게 펴. 그 옆집 거는 몇 꽃이 먼저 폈어. 연우 갖고 와. 연우, 옥수수 심을 때는 어떤 걸음을 많이 해야 옥수수를 많이 따먹나요? 심기 전에 옥수수는 2개밖에 못 따잖아요. 따먹는 걸로. 제일 여머냐 아래 절대면 옥수수는 겁나게 답입니다. 답이. 거름을 엄청나게 먹어. 거름을. 예. 비료를 겁나게 좋아한다. 그래갖고 답이에요. 이게 옥수수, 고추 얘네들은 겁나게 답이에요. 엄청나 주는 만큼 먹어요. 주는 만큼 먹기 때문에 원래는 어떻게 주냐면은 옥수수를 이제 집에서 우리가 그 따먹기 위해 열매 2개 따먹는 걸로 해갖고 먹는 옥수수로 키우는 방법은 좀 약간 다릅니다. 제가 그건 좀 이따 말씀드리고, 지금 제가 말씀드린 거는 만약에 소를 키우잖아요. 소 키우는 분들이 하는 방법이 있어요. 요거하고 좀 달리 하면 돼요. 내가 소 키우는 방법들 가르쳐 줄게요. 전 세계에서 옥수수 가장 잘 키우는 사람이 우리나라 사람이에요. 우리나라 대한민국에 근데 있지 않아. 어디 있냐면 일본에 가면 홋카이도에 있어. 근데 우리나라 사람이에요. 우리나라 사람이 한 20만 평 옥수수를 키워요. 사료용 옥수수. 전 세계 한 8군데 회사에서 그분한테 옥수수를 줘요. 그래갖고 이걸 좀 키워주십시오. 이것 좀 키워주세요. 이 사료용 옥수수가 어떻게 나오는지 한번 보겠습니다. 저 그거 갔다 왔어. 한국말 잘해요. 한국 사람이라. 얘들도 한국말 잘해. 거기서 이제 젖소 키우거든요. 근데 그분이 키우는 방식은 다른 사람들은 옥수수가 예를 들어서 1m 50 정도 큰다. 그분은 약간 2m 20 정도 키웁니다. 사료용. 그렇게 양이 사료용이니까 엄청나게 나올 거 아니에요. 그분이 하는 거는 우분을
절대 발효 안 시키고 생으로 줘. 예, 소똥거름을 생으로 줍니다. 생으로. 생으로 줘가지고 얘가 이제 여기서 발효가 될 거 아니에요. 갖다 내놓으면은 옥수수 심어놓고 그 사이에다 전부 다 이것만 내놓으니까 그럼 얘가 발효가 되면서 늦게까지 양분을 주는겨. 그래서 계속 키가 크는 거예요. 예, 이렇게 크거든요. 예, 질소가 엄청 많이. 얘가 그래서 뿌리를 엄청 멀리 뻗어. 그래서 엄청나게 먹습니다. 예, 옥수수 자체가 퇴비를 많이 먹어. 근데 옥수수 심어놓고 우분을 줄래 해도 그 우분을 구할 수가 없어. 그냥 우분 주지 마. 유박 줘, 유박. 유박 주는데, 지금 제가 얘기한 거는 사료용 옥수수 키우는 방식이고, 이제 우리는 먹을 거 해야 되잖아, 먹을 거. 자, 먹는 거는 어떻게 키우냐? 옥수수를 심어, 옥수수. 옥수수가 요만석 자랐잖아요. 요만석 자랐으면은, 거기다 유박을 주면 돼, 유박. 유박거름이라고, 나라에서 조금 보조해갖고 다 줘요. 예, 유박을 언제 신청받냐면 보통 10월 달에 신청받아요. 10월 달에 신청받죠. 10월, 11월 달에 신청받나요? 근데 이 유박을 줄 때 무슨 유박을 주느냐? 어분이 잔뜩 들어가 있는, 어분이 잔뜩 들어있는 유박을 줘야 돼. 근데 어분이 있는 걸 줘야지 우리가 주죠. 있어. 그러니까 여러분들이 신청을 해야 돼. 아, 그런 거예요. 그럼요. 유박은 여러분들이 신청하세요. 그럼 이장님한테 신청할 때, 나 무슨 유박 주세요. 그러고 신청하는 거예요. 모르니까 그냥 이장님이 알아서 해요. 그러고 이장님이 그냥 알아서. 그럼 개분하고 예. 어분하고 이렇게 따로 구분되어 있는 거예요? 일반 퇴비, 개부는 일반 퇴비로 돼 있어요. 퇴비. 그거던데 전체가. 예, 퇴비가 있고, 퇴비는 2,000원 정도 하나요? 보조받아서. 네, 그렇다고 그래요. 예, 유박은 보통 한 6,500원 정도. 예, 유박은. 유박하고 그 개분 퇴비하고 이렇게 두 가지를 신청하는 거예요? 원하는 대로 한 가지 하면 돼요. 근데 이건 너무 비싸고 저거는 내가 얘기해 줄게. 왜 이게 비싼지 얘기해 줄게요. 유박이 더 좋아요. 어분이 잔뜩 들어있는 유박이 좋아. 그럼 유박만 한 가지만 하라고요? 예. 여러분들 지금 옹진군이잖아요, 여기. 옹진군에는 농협이 많아요, 수협이 많아요? 수협도 있죠? 수협에서 만든 유박이 있어. 수협에서 만든 유박이 있어요. 수협에서 만든 유박 중에서 옛날에는 보세요. 장보고라고 나왔는데 지금 이제 장보고가 안 나와. 장보고 안 나오는데 뭐라고 나오면 광어 뒤에는 몰라도 돼. 광어 플러스 뭐 이렇게 나오는데 그냥 이렇게 하면 예, 광어 수협 광어 유박 주셔요. 그럼 이거 줘요. 광어 플러스. 예, 이거 어분이 60%. 겁나 많이 들었어. 딴 것들은 다 뭐 이상한 피마자 막 뭔막 해갖고 가스만 좀 나와. 근데 얘는 가스도 안 나와요. 이게 좋아 이게. 유박 신청할 때 이거 신청하세요. 이게 정말 좋습니다. 그리고 해가 없어요. 얘는 다른 것들은 작물에다 만약에 요만할 때 주잖아요. 저놈은 가스 나와갖고 얘가 죽을 수 있는데 광어 플러스는 가스가 안 나와. 어분이라 전부. 어분이 60%라 거기다가 딱 어분에다가 골분 20%까지 있다. 그러니까 뿌리가 얼마 잘 내리겠어. 골분 20% 섞어놓으면요 인산가리거든. 인산하고 칼슘이거든. 뿌리 막 잔뿌리 쫙. 그 안에 섞여 있다니까. 예. 옥수수 지금 심어도 돼요? 내일 모레 지금 옥수수 한참 수확하고 있는데 지금 심으면은 하우스에다 심으세요. 하우스에 심으면 되려나? 그럼 겨울에는 뭐를요? 겨울에는 따뜻하게 해줘야 돼요? 옥- 하지 마. 심지 마요. 지금 하고 그냥 옥수수 지금 심어서 못 먹어 하는 얘기였어. 지금 옥수수 심으면 안 돼요. 아까도 얘기했잖아요. 심는 시기가 있잖아. 잘못 심어 놓으면 이렇게 꼽혀. 예. 얼핏 말하면 감자 수확하고 감자 6월 달에 초에도 해가지고 감자 심고 바로 6월 하면은 고구마를 옥수수 수확을
3cm 자랐어요? 부지런히 키워. 막 사정없이 빨리빨리 막. 근데 그 어차피 못 먹어. 하나는 먹을 수 있겠다. 하나는. 여소비로라도 막 주면 돼. 일단은. 예. 막 일단은 뭐 있는 대로 무조건 줘야 돼. 근데 이 유박이 좋아요. 이 유박 있으면 주면은 정말 잘 큽니다. 수입해서 구이 할 수 있어요? 아, 나는 모르지. 그건 알아서 물어봐봐요. 아, 여기 유박들 다 쓰실걸요? 유박 안 쓰세요? 거기 그 단 한 가지 유박을 쓸 때에는 그 가축 어부는 즉석으로 뿌려도 되는데 그 탈출이 됐기 때문에 녹마해야 되니까 그거는 3, 4개월 쥐를 맞추고 뿌려가지고 이게 예. 유박은, 자, 유박은 땅 속으로 들어가면 안 됩니다. 유박은 속으로 들어가면 안 돼. 위에다 주는 거예요. 무조건 위에다가. 땅 위에다가. 아니 누가 또 되게 저거 처음에 밑거름으로 주라고 그래가지고 밑거름으로 섞어줬는데 그랬더니만 가스 올라가고 죽죠. 쬐끔 뿌렸구나. 그러면 다행이야. 쬐끔 주면은. 그럼 안 올라. 거기 원래 보면은, 유박 보면은 일반 유박들은 300평에 15포인가 뿌리게 돼 있어요. 나는 이거 뿌리다가 난 죽어. 내가 일반 유박은 보조 받아서 6,500원인가 이거는 이렇게 주게 돼 있어요. 그래서 나는 이거 못 뿌려. 왜냐? 제가 10,000평인데 10,000평 뿌리려고 하면 이거 몇 포 뿌려야 되겠어요? 500포를 뿌려야 되는데 500포가 넘게 뿌려야 되는데 나 죽지. 그래서 제가 광어를 써. 광어 플러스 3분의 1만 써도 되거든. 3분의 1만 뿌려도 효과는 2배. 일반 유박에. 제가 써보니까 그래요. 그리고 어린 나무 묘목들 이렇게 심어놨잖아요. 그 위에다 왕창 덮어도 딴 유박은 죽어. 근데 이거는 안 죽어요. 나 이거 그래갖고 나보고 미친놈이라고 그래요. 묘목을 심어놓고 막 유박을 갖다 이렇게 덮었거든요. 그럴 때만 나보고 그렇게 하면 나보다 죽는다고 그래요. 우리 하나도 안 죽거든요. 왜 안 죽었냐? 이것 때문에. 얘 때문에 안 죽어. 얘는 안 죽어요. 그럼 걔는 어떻게 뿌리는 거예요? 그냥 주고 싶은 대로 뿌리면 돼. 그냥 위에다가? 그냥 위에다만. 제발 위에다만 뿌리세요. 유박도 위에다 뿌리는 게 좋아. 왜냐하면 유박 자체는 모든 유박은 발효가 안 된 탭입니다. 생탭이에요. 그거 식물에 다 돼요? 얘는 담 죽어. 얘는 담은 다도 안 비슷하네. 비린내 안 나. 그걸 광어 통째로 갖고 와서 막 하나. 그거를 다 발효시켜고 걔도 이렇게 펠렛으로 나와. 펠렛으로 나오는데 아니 그런 냄새도 안 나. 냄새도 안 나요. 예. 이게 다 이제 만들었기 때문에 만들어갖고 하기 때문에 일반 유박들은 이것도 마찬가지고 사실은 이게 완전 발효가 안 된 상태예요. 그 발효가 안 됐기 때문에 땅 속에다 넣어갖고 만약에 그냥 땅 속에 들어간 거는 그나마 조금 들어간 거는 근데 거기다 비닐을 씌워갖고 뭐 심었다. 그러면은 다시 심으면 돼요. 다시. 예. 다시 심으면 돼요. 한건 상관없어요. 2년 지나도 똑같아. 1년 지나도 똑같고. 유박은 발효 자체가 안 되고 비 안 맞고 걔는 딱 비 맞아갖고 딱 풀어지면서 발효가 돼. 그럼 풀 내야 되잖아요. 그러니까 왕창 더 퍼불어. 그럼 풀 안 나지. 풀로 안 나오게. 비까지 너무 많이 유박을? 300평에 15포 준다며. 근데 그렇게까지 하지 말고 이게 다른 거에 비해서 내가 유박이 그나마 뿌리기가 편해요. 퇴비보다. 얘는 일반 퇴비 아까 2,000원짜리 있잖아요. 뭐 개분이나 뭐 우분이나 덤분 나오는 거. 뭐 그나마 그래도 좀 양심적이고 좀 제대로 만든 거는 개분 60%, 뭐 덤분 몇 프로, 우분 몇 프로 이런 거는 좀 좋아. 좀 좋은 퇴비예요. 근데 퇴비 중에서 뭐 덤분이나 우분이 많고 요 개분은 뭐 20%밖에 안 들었다. 이건 안 좋은 거예요. 해가 더 많아요. 안 좋은 게 아니고 작물한테 해가 더 많을 수가 있어요. 그래서 이왕이면 좀 개분이 좀 많은 거를 쓰시면 더 좋아. 그래서 이걸 안 쓰겠다. 그러면 이거 써요. 해가 가장 없습니다. 해가 가장 없어갖고
작물 그런 데는 얘 따라갈 만한 게 없어요. 예. 근데 사실은 지금 이거 유박이 아니고 원래는 이거 지금 무 넘어갔나요? 무까지 했죠? 예. 무까지 했는데 맞아요. 여기까지 했죠. 총각 김치까지. 심는다고만 얘기하셨지. 아, 심는 데까지만 했시요? 아, 이거 그럼 여기서부터 해야 되겠네. 알타리 무부터 해야 되겠네. 아, 여기서부터 합시다. 이 사진이 겁나 흐린데. 알타리 무는, 알타리, 아까 이 앞 시간에 시래기 만드는 법 배웠죠? 예, 데쳐갖고 하는 거. 예, 알타리 무가 훨씬 더 맛있습니다. 알타리 시래기가 더 맛있다. 그럼요. 저번에 질기던데. 아, 해봐요. 답서봐. 알타리 무가 더 맛있어요. 근데 무를 사실은 무를 진짜 맛있게 재배를 하려면은 무를 심기 전에 사실은 식재하기 전에 무를 심기 전에 무 바닥에다가 바닥 그 밑거름으로 황산가리 고토를 주면 훨씬 무가 맛있어. 좋시요? 정말 맛있습니다. 나중에 이제 그 무수 이제 먹으면 완전 배 먹는 것 같아. 예, 황산가리고토라고 나와요. 그거를 밑거름으로 주시고 심으면은 정말 올 겨울에 이제 무도 뽑아갖고 저한테 좀 주십시오. 진짜 그 무는 정말 맛있습니다. 예. 무 드셔보신 분들이 제가 지금까지 무 심어가지고 이게 맛있다 저게 맛있다 뭐 다 얘기 들어봤는데요. 그거 따라갈 무가 없어. 예, 황산가리고토하고 붕소 예, 딱 주고 심은 무는 정말 아삭거리고 이제 올 겨울에 저한테 전화 올 겁니다. 예, 사모님 분명히 전화할 거예요. 아, 요거 삿대잖아요. 어디서 농협 영흥은 있고 또 저기 있다니까 대구도 진흥에 가 있다니까 봐. 나와서 사실 예. 영도까지 오라고. 아니 대구도에서 벌써 배 타면 되잖아. 대부도에서 배 타고 만약에 그걸 지금이라도 이제 만약에 물을 심었어 그러면 이제 얘가 이제 크고 있잖아요. 그럼 그걸 안 줬으면 우선은 갖다 줘. 지금이라도 갖다가 이파리 안 닿게 줘야 돼. 제발 비료 좀 위에다 둘 때는 무 이파리에 좀 안 닿게 콩 이파리에 안 닿게 옆에다 이렇게 살살살살 옆에다 줘놔도 돼요. 못 줬으니까 그렇게 위에다가 그냥 줘놔도 돼. 예, 그렇게라도 주면 좋아요. 비 오면 들어가니까. 광어 유박은 이파리 다 아이, 안 되지, 얘도. 이파리가 직접 닿는 건 어떤 비료든 채소, 탭이든 간에 이파리에 직접 닿으면은 거기에 진짜 질소 성분이 있어가지고 이파리가 타버려요. 예, 이파리가 타버려. 어떤 비료든 간에. 그러니까 이 모든 비료나 탭이는 주실 때 이파리에 안 닿게 줘야 돼. 이파리 있어도 그냥 위에다 얹는다. 언제 하면 되냐? 주고 싶을 때는 주면 돼. 단, 우비 있고. 예, 우비 있고 주시면 돼. 우비 있고 비 오면 비 맞으면서 주면은 괜찮아요. 지가 비로 다 녹아서 내려가니까 비도 쬐끔 올 때 말고 예, 왕창 올 때 안 떠내려가. 우선 땅이 먹지. 아니 뭐 비가 한참 3일 동안 내리고 난 다음에 가서 줄 일이 쉬우? 비 오기 딱 시작한다 그러면 비 오네 그러면 얼른 가서 비료 줘야지. 그러면 얘가 녹여서 우선 먼저 땅이 먹거든. 예, 땅이 먹어. 봐. 예를 들어서 아 여기는 어저께 참 그건 안 해. 이제 엊그저께 참 질소 얘기 다 해갖고 여기서는 하는 게 아니고 과수반에서는 제가 질소를 가르쳐줬어. 물에 잘 떠밀려가는 질소가 있고 안 떠밀려가는 게 있고 그래. 예, 그런 얘기도 있거든. 그래서 그렇게 있기 때문에 그냥 그 비 오기 전에 그냥 주시면 돼. 비 올 때 이파리를 진짜 막 뿌려야 되겠다 그럴 때는 그냥 주시면 되고 그렇지 않을 때는 꼴망에다 제발 잎색이 안 닿게 좀 꼭 잎색이 닿게 줘놓고는 전화 좀 하지 마요. 잎색이 타시오 그러면서. 예. 이 원래 이 알타리무 이파리가 알타리 그 시래기 무 이파리는 요 알타리무를 원리로 해서 만든 거고 바닥은 땀무입니다. 일반 무 종류인데 안 크는. 예. 그래서 알타리 무가 더 훨씬 맛있습니다. 훨씬 부드러워요.
근데 얘가 좀, 저 시래기 무는 조금 이게 얘가 변형을 해갖고 얘가 너무 부드럽고 톡톡 부러져, 잘못하면. 그래서 좀 덜 부드럽게 만든 게, 덜 부러지게 만든 게 시래기 무. 예. 그게 이제 시래기예요, 여러분들. 그래서 이제 알타리는, 한 40일. 알타리는 언제 심어요? 거꾸로 계산하세요. 언제 김장할 건지. 11월 말 11월 30일에서 거꾸로 계산해. 예. 그렇게 심는 거예요. 항상 농사를 거꾸로 계산하면 돼. 예, 내가 언제 쓸 거다. 그러면 여기서부터 거꾸로 계산하면 돼. 예, 근데 11월 말 되면은 여기 옹진 쪽에서는 너무 좀 추워지지 않나요? 그럼 안 크겠지. 그럼 보통 한 11월 20일경을 기준으로 잡고 해야 할 거야, 아마. 예. 예. 김장 보통 이쪽은 좀 빨리 하잖아요. 예, 우리 동네가 제가 사는 충청도에서 저는 산골이거든요. 꼭 12월 첫째 주 토요일 날 제가 김장을 해. 근데 지금까지 눈을 안 맞은 게 한 3번 돼. 꼭 그때 첫눈이 와. 예. 정말 옛날에 제가 7,000포기씩 김장을 할 때는, 김장을 저는 7,000포기씩 했습니다. 7,000포기. 7,000포기 김장을 할 때는 눈이 많이 쌓일 때는 무릎까지 첫눈이 쌓인 적도 많아요. 그래갖고 서울에서 이제 와가지고 이제 같이 담는 사람들이 못 가. 집에를 못 가요. 눈이 많이 쌓여서. 근데 거기는 12월 첫째 주 토요일 날 항상 했거든요. 7,000포기는 일주일 내내 담긴 담아. 근데 서울에서는 토요일 날 오니까 마지막 날 이제 같이 좀 하자 해갖고. 쪽파를 벌써 심었어야죠. 지금 얼른 심으면 돼. 그 만약에 조금 늦어진 거 있잖아요. 늦어진 거는 좀 지금이라도 얼른 가서 심고, 아까 얘가 유박이나 이런 거를 주고 물을 주면 돼. 그러면 금방 커요. 이게 성장력이 원래 정해져 있지만은 좀 잘 먹으면 잘 커. 좀 사다가. 동해에서 지금도 살 수 있는 거예요? 수협에다 갖다 달라고 그래. 물어봐요. 전화해봐요. 알타리 지금 심어놨는 건 아니에요? 아, 지금 심으면 좋지. 지금 심어놓은 게, 알타리 지금 심어놓은 게 좋은 거예요. 사실은. 좀 일찍 뽑으면 돼. 일찍 뽑아서 보통 알타리를 먼저 담잖아. 자, 알타리 맛있게 담는 방법은, 알타리는, 알타리 김치 잘 담잖아. 뭘 더 적으려고 그래. 알타리 김치 잘 담는 뭐 어머님들 더 잘하지. 아니, 알타리는 최대한 살짝 절인 다음에 액젓을 많이 내야 돼. 얘는 액젓을 조금 들어가면 맛이 없어. 액젓을 많이 내야 돼. 얘하고 갓김치하고는 다 액젓으로 담는다 생각해야 돼. 예. 근데 이쪽도 까다리 멸치. 그거는 집에서 구할 수 있는 걸로. 예. 원래 진짜 좋은 거는 여기 다 섬이잖아요. 섬에 가면은, 아니 저 동네 가면은 이게 젓갈 담아놓은 거 있잖아요. 젓갈 담아갖고 막 멸치, 소금막 이렇게 딱 담아놓은 것들 있잖아. 아니 내가 가르쳐줄게. 조금 이따가 참아. 성질 좀 급하게 좀 하지 말고. 이게 봐봐. 멸치를 딱 담아놔서 소금하고 이렇게 막 담아놓은 거 있잖아요. 그걸 사. 그거. 동네 분들 것도 팔아줘. 그거 사와. 아 저거 엄마리 그런 거예요. 그냥 이만한 멸치 통으로 담은 것도. 진짜 맛있는 거는 갈치젓인데, 갈치가 그동안 비싸갖고 없어. 갈치 요만한 것들 잡으면은 그걸로 젓갈 담아놓으면 정말 맛있어요. 근데 액젓 말고 그 엄마리로 담아놓은 것도 파나? 팔지. 동네에서는 팔아요. 아니 섬인데 왜 또. 예. 많이 팔아. 송에 뭐 영도도 그거 다 팔걸요. 이거 다 팔아. 그 동네 가서 그거 사가지고 그걸 가지고 와. 그래갖고 솥에다 부어. 통으로 그냥 다 부어. 그냥 끓이세요. 예, 끓여. 끓인 다음에 뜰채로 이제 그 뼈다그만 전부 건져내. 그러면 요만한 실막 그것만 떠져. 그거 건져놓고 요거 이제 다시 한번 살짝 좀 팔팔 끓인 다음에 이제 요것만 딱 국물 따로 떠가지고 집에다 보관하시면 몇 년 동안, 예, 끓일 동안 냄새는 좀 나. 그래도 좋아. 그런데 그게 저런 맛있는 게 없어. 예. 예. 그게 진짜 맛있어요. 그렇게 해갖고 담으셔야 돼. 그 젓갈로.
그게 좀 잘못하면 싱거울 수가 있어. 그러니까 소금을 조금 쳐야 돼. 잘못하면 곰팡이 안 나게 하려면 소금을 좀 뿌려가지고 끓일 때 소금을 간을 본인이 좀 보세요. 간을 본인이 봐갖고 그 자체가 끓여보면 좀 싱거워지거든. 그래서 소금을 조금 넣어가지고 하시면은 이 통에다 담아가 놔뒀는데 곰팡이가 더 안 나. 예, 그냥 해놓으면 곰팡이가 날 수가 있거든. 그래서 소금을 조금 더 짜게 해가지고 놔두면은 곰팡이가 덜 나기 때문에 그렇게 해서 끓여. 나는 이거 내가 바닷가라고 난 맨날 그거 사다 끓이겠어. 아니 그 남해 안만 멸치나 이런 아, 멸치만 있나? 조기도 있고 밴댕이도 있고 많지 뭐. 예, 항소고 막 이런 그런 거로 저 담아놓은 거 있잖아요. 저 7,000포기 할 때 그거를 그 젓갈만 한 4통씩 사요. 큰 통으로. 그걸 갖다 끓여. 그걸 갖다 끓이면은 구수해. 나중에 끓이면 처음에는 비리지만은 구수할 때까지 끓여야 돼. 예. 그리고 거기다가 맛있게 하려면은 마늘하고 생강 좀 넣으면 더 맛있어. 예. 그냥 통으로 넣어가지고 같이 삶아버려. 그래갖고 나중에 마늘하고 생강 건져내고 그걸로 해놓으면 정말 맛있습니다. 그렇게 끓여서 만든 간장이 무슨 간장? 그렇죠. 그게 어간장이에요. 예, 계속 끓이면 그게 어간장 맛있어요. 그렇게 하면. 예, 그렇게까지 다리지 말고 딱 끓인 다음에 그렇게 해서 알타리는 그렇게 담으셔야 돼. 내가 섬에서 살면 나 무조건 그렇게 하네. 알타리 그렇게 해야 맛있어요. 아, 갑자기 입맛이 땡기네. 알타리 먹고 싶어서. 예. 알타리는 고춧가루도 매운 고춧가루를 쓰는 게 더 훨씬 좋습니다. 예, 매운 고춧가루를 좀 써줘야 무가 있기 때문에 그 배추는 풀만 있잖아요. 얘는 알타리는 아삭아삭기가 있기 때문에 약간 매콤한 게 훨씬 더 맛있어요. 예. 그 다음에 요거는 본인이 지금 심어도 되고 여름에 심어도 되고 알타리는 심었다가 어느 정도 컸다 그러면 그때 한 뽑아서 담으면 돼. 알타리는 마이너스 계산하지 마. 날짜 계산 안 해도 돼. 아, 그럼요. 이거는 예. 알타리는 그렇게 해야죠. 그렇게 해갖고 담으시면 알타리 시래기는 햇볕에 넣으면 안 되잖아. 데쳐갖고. 일단 데쳐야지. 그러니까 데쳐갖고 햇볕에 넣으면 안 돼. 그렇지. 너무 부드러우니까 얘는 그늘에다 걸어놔야 돼. 원래 시래기도요. 예, 약간 그늘진 데다 다 말려요. 완전 햇빛에다 안 말려. 시래기. 가을에 시래기 하실 때도 삶아서 제발 좀 삶아갖고 좀 넣어요. 우리 집사람도 그렇고 갖다가 툭 잘라놓으면 그대로 갖다 푹 갖다 건져놓고 시래기 만든대. 노란 시래기 먹고 있어요. 질겨 노란 시래기는. 예. 이 알타리는 그나마 덜 질기는데 너무 부드러워가지고 그냥 노랗게 말려도 얘는 먹을 만한데 일반 무는 질겨. 예. 예. 그러니까 좀 삶아서 소금 좀 넣고 너무 이제 내가 이거 있어. 시래기 만들 때 무를 내가 잘 키웠으라고 무 막 잎이 엄청 좋아. 요거는 소금만 넣어도 돼. 그러면 그래도 부드럽거든. 근데 무 이파리가 좀 안 컸어. 근데 시래기가 없어. 아, 이거 좀 만들어야 되겠다. 이럴 때는 꼭 설탕을 넣으시면 돼. 예, 설탕을 좀 넣으시면은 얘가 부드러워져. 예, 소금 안 넣어도 돼. 설탕을 넣어, 설탕. 그걸 모르시는구나. 이거. 얘를 보세요. 자, 이제 무 얘기니까. 자, 깍두기. 무로 깍두기 담죠? 예. 무로 깍두기 담을 때, 어느 집 가면 깍두기가 물렁물렁, 맛이 없고, 어떤 집은, 담은 지 한 달이 됐는데 아삭아삭하지 않아요. 어떻게 할지 없니 다 알잖아. 어떻게 담어? 안 그래. 그냥 무로 해도 돼. 무로 해도 돼요. 그렇죠. 일반 무를 깍두기를 딱 썰어가지고 절이잖아요. 절일 때 설탕을 넣으면은 물러지고, 예, 휴가를 넣으면은 아삭해. 휴가를 넣어갖고 담으면은 깍두기가 오래돼도 아삭아삭거려.
그래서 이거 할 때 뭘 넣으라고? 소금 넣을 때 소금하고 같이 해요. 소금 절일 때 소금 플러스 예. 이게 좀 조금 너무 질기다. 좀 부드럽게 해야 되겠다. 그때는 설탕 넣고 아주 이거 맛있어. 오랫동안 이렇게 아삭아삭한 맛을 유지해야 돼. 그럴 때는 예. 절일 때 소금하고 절일 때 좀 절여야 되잖아. 예. 그때 이건 넣으면요 한 달 지나도 아삭거려. 깍두기가 이거 음식 하시는 분들 비법인데 식당에서 훔쳐온 건데 이것도 가르쳐 주네. 요거는 그렇게 하시는 분들 계실 거예요. 어머니 그렇게 하죠. 봐요. 그러니까 무채를 썰어갖고 그렇게 잘해. 무채를 썰어갖고 채 썰어갖고 절일 때는 일부러 슈가를 넣어요. 예, 조금만 내야 돼. 아니에요. 쓴 게 아니고 그거는 꽉 안 짰단 얘기예요. 꽉 짜야 돼. 꽉 짜면은 슈가가 좀 많이 들어가는 거는 꽉 짜내야 돼. 그러면은 덜 써. 그러니까 조금만 넣긴 넣는데 조금만 넣어도 돼. 소금 양의 10분의 1? 그럼 슈가하고 예. 소금하고 절었다가 예. 그대로 담아요. 뭐 씻어야죠. 아니 절인 건 안 씻어요. 절인 배추 안 씻어. 아니 저는 깍두기 담을 때 일부러 국물을 먹느라고 그래도 물 겁나게 나와. 그러면 조금 일찍 건지면 돼. 30분 먼저. 그냥 담는 편이거든요. 살짝 절었을 때 그냥 살짝 그렇죠. 그렇게 예. 안 뿌려요. 소금하고 슈가를 넣었잖아요. 그럼 다른 집들이 예를 들어 1시간 동안 절여놓는다. 그럼 30분만 절이면 돼. 예, 그래갖고 물에 딱 헹궈갖고 하잖아요. 그리고 집에 지하수예요, 상수예요. 집은 상수죠. 지금. 생수 하나 사다가 물기가 없잖아요. 생수 조금 부어도 돼. 조금만 많이 붓지 말고. 예, 축축하게. 근데 무는 애지간하면 다 생기는데. 예. 그러니까 그렇게 해서 담으시면은 아삭아삭하니 오랫동안 먹을 수 있어. 지금 원래는 지금 알타리 무가 넘어가고 지금 무가 가야 되는데 지금 이러고 있는데 큰일 났다 이거. 이제 본 감자는 이제 무는 다 했어. 무는 다 하고 배추도 넘어갔지. 자, 감자는 점심 먹고 와서 할게요. 감자는 요새 씹어지 않잖아. 지금 심는 감자도 있습니다. 가을 감자. 예. 이거 풀리고 주에는 약 갖고 왔네. 이거 올챙이 풀이라. 내 선생님한테 보여드리려고.